사람마다 평생 마음속에 묻어둔 사랑, 그 이름이 하나쯤은 있지요. 저에게도 그런 이름이 있습니다. 오늘은 오랜 세월 가슴에 묻어둔 가슴 저린 제 이야기를 해보려 합니다. 그 시작은 시골 중학교 시절이었습니다. 논과 밭이 넓게 펼쳐지고 바람만 불면 보리밭이 파도처럼 일던 마을. 흙먼지가 있는 비포장길 끝에 작은 학교가 있었고, 종소리가 울리면 산새 소리까지 잠시 멈추던 그런 곳이었습니다. 저는 중학교 1학년부터 고등학교 3학년까지 줄곧 반장을 맡았습니다. 단정한 교복깃을 세우고 교실 창문을 열고 닫고 분필과 칠판 지우개를 챙기며 아이들을 독려하던 사람들 눈에 믿음직한 반장이었습니다. 그런 제 눈에 들어오던 여학생이 있었습니다. 말수가 적고 단정했으며 늘 바른 태도로 앉아 수업을 듣던 친구. 솔직히 말해 눈에 띄게 예쁜 아이는 아니었지만 조용하고 반듯한 기운이 있었습니다. 그런데 세월이 흘러 다시 마주한 그녀는 참 많이 달라져 있었습니다. 편안하고 단정한 세월이 얼굴에 스며든 듯 예쁘고 우아한 모습 그 자체였습니다. 아마도 살아온 날들의 품이 그녀를 그렇게 만든 게 아닐까 싶습니다. 우리 학교는 시골이라 소풍도 늘 강가나 낮은 야산 혹은 읍내 소공원으로 갔습니다. 그녀는 사진 찍기를 좋아했습니다. 카메라가 흔치 않던 시절이라 소풍 전날 읍내 사진관에서 카메라를 빌려오고 필름을 여러 개 구해오곤 했습니다. 소풍날이면 여학생들이 저와 사진을 찍으려고 줄을 서곤 했는데 그녀는 앞에서 묵묵히 셔터를 눌러주며 우리 웃음을 필름에 담아주었습니다. 사진 한 장 남기기 힘들던 시절 그녀가 남겨준 기록은 지금도 제 마음에 선명합니다. 출발 직전 운동장 구령대 아래에서 분주히 모일 때면 그녀는 조용히 제 옆에 와 종이봉투를 건넸습니다. 안에는 엄마와 함께 싼 김밥과 병 사이다가 들어있었습니다. 맛있게 먹어. 그 한마디와 함께 건넨 김밥 맛을 저는 아직도 잊지 못합니다. 알맞게 간이 밴 시골 김밥과 톡 쏘는 사이다 한 모금은 그날의 햇살과 바람까지 함께 씹히는 듯 했습니다. 그 시절엔 일기 쓰기가 늘 숙제였습니다. 중학교 2학년 제가 일기를 거들 때면 그녀는 늘 일기장 위에 쪽지를 올려놓곤 했습니다. 열심히 공부하자. 처음엔 그냥 넘겼지만 시간이 지날수록 그 짧은 문장이 이상하게 마음에 남았습니다. 돌이켜보면 그것이 그녀만의 방식으로 보낸 응원과 관심의 신호였겠지요. 그때부터 저는 그녀가 신경 쓰이기 시작했습니다. 쉬는 시간마다 시선이 자꾸 그쪽으로 향했고 복도에서 마주치면 발걸음이 느려졌습니다. 생각이 바르고 고든 사람, 자기 할 일을 묵묵히 해내는 사람, 그런 모습이 제 마음에 깊이 들어왔습니다. 중학교 3년을 함께 보내고 우리는 같은 고등학교에 입학했습니다. 익숙한 얼굴 하나가 같은 교정에 있다는 사실만으로도 마음이 든든했고 우리는 전보다 조금 더 가까워져 웃으며 학교 생활을 했습니다. 그러던 어느 날 그녀가 전학을 가야 한다는 소식을 들었습니다. 가슴에 작은 구멍이 뚫린 듯 허전했습니다. 그때는 지금처럼 수시 전학이 가능하던 시절이 아니어서 한 학기 동안 전학 희망자를 모아 학기 시작 전에 추첨으로 학교를 배정하곤 했습니다. 추첨날 그녀가 뽑은 번호는 100번 결국 꽝이었습니다. 속상함에 눈가가 붉어진 그녀를 보면서도
저는 속으로 조용히 미소 지었습니다. 한 학기를 더 함께할 수 있구나. 그만큼 그녀가 제 마음속에서 차지하는 자리는 이미 커져 있었던 겁니다. 고등학교 2학년이 되던 해, 그녀는 결국 서울로 전학을 갔습니다. 마지막 수업을 마친 날, 그녀는 우리 집에 들러 한참 울었습니다. 저는 그저 어깨를 토닥이며 함께 울어줄 뿐이었습니다. 서울로 가는 버스에 함께 올랐습니다. 눈시울이 붉어져 가끔 저를 바라보던 그녀의 눈빛은 다시는 볼 수 없는 눈빛이었을지도 모릅니다. 열심히 공부해서 대학에서 다시 보자. 그녀는 그렇게 말했습니다. 저는 고개를 끄덕였지만 마음은 공허했습니다. 대학에 들어가서도 저는 그녀를 잊지 못했습니다. 연락을 이어갔지만 곧 직장 생활을 시작했다는 소식을 들었습니다. 저는 틈틈이 그녀의 직장 앞을 찾았고 그녀는 멀리 있는 학교 축제에도 와주었습니다. 친구들은 저 둘은 결혼할 거야 라고 당연히 생각했을 정도였습니다. 하지만 저는 만나면 늘 같은 말을 반복했습니다. 나는 33쯤에 결혼할 거야. 사실 그 말 속에는 준비를 다 하고 너를 데려오겠다는 뜻이 숨어 있었습니다. 하지만 정작 너와 결혼하고 싶다는 말은 끝내 하지 못했습니다. 그 시절 여자의 결혼 정년기는 27, 28. 그녀는 이렇게 생각했을 겁니다. 나와 결혼할 마음은 없구나. 33이라니. 그때면 나는 이미 늦은 나이가 되어버리는데. 그 오해는 결국 우리를 갈라놓았습니다. 그녀의 생일날, 저는 장미 한 다발을 들고 전화를 했습니다. 오늘은 약속이 있어. 그녀는 짧게 대답했습니다. 돌아오는 길. 저는 장미꽃을 한 송이씩 길에 흩뿌리며 걸었습니다. 아까운 줄도 몰랐습니다. 마음이 너무 아팠기 때문입니다. 그리고 시간이 흘러 그녀의 결혼 소식을 들었습니다. 그날만큼 가슴이 무너진 날이 또 있었을까요? 지금 생각하면 참 어리석었습니다. 그때라도 용기 내 고백했다면 우리의 이야기는 달라졌을까요? 저는 결국 결혼을 하고 자녀를 키우며 성실히 살아왔습니다. 힘든 영업일을 하며 가정을 지켰고 안정된 집안을 꾸렸습니다. 하지만 중학교 시절 그녀의 미소, 소풍날 건네받았던 김밥과 사이다, 일기장 위 작은 쪽지는 마음에서 사라지지 않았습니다. 밤이 깊어지면 창밖 어둠을 보며 자주 생각했습니다. 내가 왜 그때 솔직하지 못했을까? 왜 내 진심을 말하지 못했을까? 그러던 어느 날, 수십 년 만에 동창회 소식이 들려왔습니다. 소식을 듣자마자 가슴이 뛰기 시작했습니다. 어찌 살고 있을까? 또 어떻게 살아왔을까? 혹시라도 그녀가 올까? 며칠 전부터 옷매무새를 가다듬었습니다. 오늘만큼은 초라해 보이고 싶지 않다. 혹시라도 그녀를 만나게 된다면 그때보다 더 멋진 모습으로 서고 싶다. 모임 장소에 문이 열리고 기적처럼 그녀가 들어왔습니다. 멋지게 살아온 흔적이 얼굴에 묻어 있었습니다. 보는 순간 반갑다기보다는 멋지게 잘 살아줘서 고맙다 라는 생각이 먼저 들었습니다. 눈빛과 미소는 여전히 그대로였습니다. 오히려 더 깊고 따뜻해져 있었습니다. 정말 오랜만이야. 서로 같은 말을 했습니다. 짧은 인사였지만 그 속에는 수십 년 세월이 담겨 있었습니다. 그녀의 눈가에 이슬이 맺혔고 저도 고개를 끄덕였습니다. 그 순간 우리는 다시 시골 운동장에서 웃던
그 시절로 돌아간 듯 했습니다. 우리는 오랜 시간 이야기를 나누었습니다. 그녀는 물었습니다. 그때 왜 33살에 결혼한다고 했던 거야? 저는 그제야 제 사정을 설명했습니다. 그녀는 웃으며 말했습니다. 물어볼 걸 그랬네. 그리고는 서로에게 인사를 건넸습니다. 잘 살아줘서 고마워. 그 장면을 본 친구들은 부러움 섞인 눈빛으로 말했습니다. 그래, 맞아. 그때도 저 둘은 서로 좋아했었지. 소풍날 김밥과 사이다 건네주던 모습이 아직도 기억나는데 그 마음이 그냥 흘러간 게 아니었구나. 물론 우리는 이미 각자의 삶을 살아왔습니다. 다시 함께할 수는 없습니다. 하지만 이번 재회는 그동안 말하지 못했던 진심을 확인시켜 주었습니다. 세월은 얼굴에 주름을 남겼지만 눈빛 속 따뜻한 마음은 늙지 않았습니다. 우리는 조용히 약속했습니다. 흔들리지 말자. 이제는 좋은 친구로 끝까지 함께하자. 첫사랑은 끝내 이루지 못했지만 늦게라도 마음을 확인한 그 순간, 그리고 좋은 친구로 남겠다는 약속은 그 무엇보다 값지고 아름다운 선물이었습니다. 그 약속 하나만으로도 인생은 충분히 빛나고 남은 길을 걸어갈 힘이 되었습니다. 혹시 당신 마음속에도 오래 묻어둔 이름이 하나 있습니까? 언젠가 만남의 문이 열릴 때 그 이름도 문 사이로 들어올지 모릅니다. 그때는 저보다 조금만 더 솔직하시기를, 준비가 다 되지 않아도 마음만은 먼저 건네시기를. 우리가 놓친 것은 거창한 운명이 아니라 아주 작은 한마디였다는 걸 이제 알게 되었으니까요. 긴 제 이야기를 들어주셔서 고맙습니다.